라이딩 입수 쇼브레이크 라이딩 입수는 뒤로 피크에서 잡혔어 잡혔어 욕은 아이치 네이버 아이치 욕은 아이치 다음 영상에서 만나요. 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 다시 백으로 패들아웃 하는 것까지 한번 영상으로 찍어볼까 합니다. 다음 영상에서 만나요. 다음 영상에서 만나요. 뭐야 갑자기 뭐가 막 날라갔어. 패들아웃. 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 오우, 봐, 뒤에 있다. 목도가 아쉽었어. 초고라이딩 역시 홍당. 라이딩 닫히고 자다가 입수 후. 백. 오케. 라이딩. 턴. 입수 후. 입수 후에 모두 잡고. 패들링. 패들링. 패들링 하다가 덕다이브 해야되겠네. 편안해. 오우. 끝까지. 라이딩 턴. 오우. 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 시청해주셔서 감사합니다.